아버지, 아버지, 석주는 무덤 앞에 엎드려 또 한 번 통곡했다. 3년째 이어진 심요살이. 그런데 그날 밤 무덤 속에서 이상한 소리가 들려왔다. 으, 으, 석주는 온몸이 얼어붙었다. 죽은 사람의 무덤에서 신음소리가 들린다니. 이게 대체 무슨 일인가? 그는 떨리는 손으로 삽을 들었다. 그리고 무덤을 파기 시작했다. 관 뚜껑을 열었을 때 석주는 그만 그 자리에 주저앉고 말았다. 아버지? 야담극장의 이야기가 계속될 수 있도록 구독과 좋아요로 응원 부탁드립니다. 그럼 지금부터 이야기를 시작합니다. 조선 중기 경상도 깊은 산골 마을에 석주라는 젊은이가 살고 있었다. 26의 나이였지만 아직 장가도 가지 못한 그는 홀아버지를 모시며 가난한 농사를 지어 생계를 이어가고 있었다. 석주의 아버지는 젊은 시절 마을에서 손꼽히는 농부였다. 성실하고 부지런하며 이웃을 돕는데 인색함이 없었다. 하지만 석주가 10살 되던 해 어머니가 병으로 세상을 떠났고 그 후로 아버지의 기운은 날로 쇠약해져만 갔다. 아버지는 아내를 잃은 슬픔을 농사로 달랬다. 새벽부터 밤늦게까지 논과 밭을 오가며 몸을 혹사했고 그 탓에 허리와 다리가 성한 날이 없었다. 석주는 그런 아버지를 보며 자랐다. 말은 적었지만 아버지의 등을 보며 삶의 무게를 배웠고 아버지의 주름진 손을 보며 효의 의미를 깨달았다. 저녁 식사 후 마루에 앉으면 아버지는 가끔 석주에게 세상을 사는 이치를 가르쳤다. 힘든 일도 많고 억울한 일도 많지만 하늘은 사람이 어떻게 사는지 지켜보고 있으니 바르게 살아야 한다고 했다. 남에게 부끄럽지 않게 살아야 한다고 했다. 석주는 고개를 끄덕이며 아버지의 말을 가슴에 새겼다. 그리고 그는 아버지의 가르침대로 살기 위해 애썼다. 가난했지만 정직했고 힘들었지만 불평하지 않았다. 세월은 흘러 석주가 26이 되던 해봄. 아버지가 갑자기 쓰러졌다. 석주는 급히 아버지를 부축했지만 아버지는 눈을 감은 채 미동도 하지 않았다. 호흡이 끊어졌다. 맥박도 느껴지지 않았다. 마을의 노인들이 달려와 확인했지만 모두 고개를 저었다. 이미 돌아가셨다는 표정이었다. 석주는 그 자리에서 무너져 내렸다. 아버지의 손을 붙잡고 하염없이 울었다. 장례는 사흘 만에 치러졌다. 마을 사람들이 조금씩 힘을 보태관을 마련해 주었고 석주는 아버지를 마을 뒷산 양지 바른 곳에 모셨다. 그리고 그는 결심했다. 3년 심요살이를 하겠다고. 심요살이란 부모의 무덤 곁에 움막을 짓고 3년간 머물며 곡을 하고 제사를 모시는 풍습이었다. 조선시대 효자들이 행하던 지극한 효의 표현이었다. 마을 사람들은 말렸다. 아직 젊은 나이에 장가도 가야 하고 생업도 이어가야 하는데 3년 심요살이는 너무 가혹하다고 했다. 하지만 석주의 의지는 단단했다. 아버지께서 평생 자신을 키워주셨는데 이 정도는 당연한 일이라 생각했다. 그는 무덤 옆에 조그만 움막을 짓고 그곳에서 기거하기 시작했다. 매일 새벽이면 무덤 앞에 엎드려 곡을 했고 저녁이면 간단한 제사를 올렸다. 밥은 하루 한 끼, 그나마도 보리와 나물로 연명했다. 몸은 날로 야위어 갔지만 석주의 눈빛만큼은 흔들림이 없었다. 봄이 가고 여름이 왔다. 장마가 쏟아져 움막이 무너질 듯 했지만 석주는 꿋꿋이 버텼다. 가을이 오고 겨울이 왔다. 매서운 추위에 손발이 얼어붙었지만
석주는 아버지 무덤 앞을 떠나지 않았다. 그렇게 1년이 지나고 2년이 지났다. 마을 사람들은 석주의 효심에 감탄했고 지나가는 나그네들도 그의 이야기를 듣고는 고개를 숙였다. 그리고 3년째 되던 해 가을. 이상한 일이 벌어졌다. 그날도 석주는 평소와 다름없이 무덤 앞에서 곡을 했다. 날씨가 제법 쌀쌀해졌다. 아버지께서 추위를 많이 타셨기에 저승길은 따뜻하시길 바라는 마음으로 기도했다. 석주의 목소리는 이미 쉬어 있었다. 3년간 매일 곡을 하다 보니 목이 상한 것이었다. 해가 저물고 어둠이 내렸다. 석주는 움막으로 돌아가 보리밥 한 그릇을 먹고 멍하니 무덤을 바라보았다. 달빛이 무덤 위를 비추고 있었다. 석주는 중얼거리듯 생각했다. 아버지께 잘 지내고 있으니 걱정 마시라고. 그렇게 눈을 감았다. 그런데 그때였다. 희미한 신음 소리가 들려왔다. 석주는 화들짝 놀라 눈을 떴다. 방금 뭔가 들린 것 같았다. 그는 귀를 기울였다. 하지만 더 이상 아무 소리도 들리지 않았다. 바람 소리, 나무잎 흔들리는 소리만이 고요한 밤을 채우고 있었다. 석주는 고개를 저으며 다시 눈을 감았다. 너무 피곤해서 헛것을 들은 것이라 생각했다. 그런데 다음 날 밤, 또다시 그 소리가 들렸다. 이번에는 분명했다. 석주는 벌떡 일어나 움막 밖으로 나갔다. 달빛 아래 무덤이 고요히 자리하고 있었다. 석주는 떨리는 목소리로 물었지만 대답은 없었다. 그는 천천히 무덤 쪽으로 다가갔다. 가슴이 두근거렸다. 무언가 이상한 기운이 느껴졌다. 석주는 무덤 앞에 무릎을 꿇고 귀를 바닥에 가까이 댔다. 숨을 죽이고 기다렸다. 잠시 후 신음 소리가 다시 들렸다. 그것도 무덤 안에서. 석주는 온몸에 소름이 돋았다. 죽은 사람의 무덤에서 소리가 난다니. 그는 뒷걸음질 쳤다. 공포가 엄습했다. 하지만 동시에 이상한 느낌이 들었다. 그 신음 소리가 어쩐지 고통스러워 보였다. 마치 살아있는 사람이 괴로워하며 내는 소리 같았다. 석주는 그날 밤 한숨도 자지 못했다. 다음 날 아침 그는 마을로 내려가 이장을 찾아갔다. 지난 이틀간 겪은 일을 설명했다. 이장은 미간을 찌푸렸다. 석주가 너무 고생을 해서 귀에 이상이 생긴 게 아니냐는 반응이었다. 석주는 분명히 들었다고, 신음 소리였다고 말했다. 하지만 이장은 고개를 저었다. 돌아가신 지 벌써 3년이 다 되어 가는데 무덤에서 소리가 난다는 게 말이 되느냐는 것이었다. 이장의 말이 맞았다. 상식적으로 생각하면 있을 수 없는 일이었다. 석주도 그걸 알고 있었다. 하지만 그는 자신이 들은 것을 믿었다. 석주는 무덤을 열어보고 싶다고 했다. 귀가 이상해진 것인지 아니면 정말 무엇인가 있는 것인지 확인하고 싶다고 했다. 이장은 깜짝 놀랐다. 부모의 무덤을 함부로 파헤치는 건 불효 중의 불효라며 만류했다. 만약 아무것도 없으면 어쩌려고 하느냐고 물었다. 석주는 진지한 눈빛으로 대답했다. 아무것도 없다면 모든 벌을 자신이 받겠다고. 이장은 한참을 고민하다가 한숨을 내쉬었다. 혼자 하지 말고 마을 사람 몇 명을 데리고 가라고 했다. 만약 정말 이상한 일이 벌어진다면 증인이 필요할 테니. 석주는 고개를 숙여 감사의 뜻을 표했다. 그날 오후 석주는 이장과 마을 사람 5명을 데리고 무덤으로 향했다. 사람들은 수군거렸다.
정말 무덤에서 소리가 났을지 석주가 3년 동안 고생해서 정신이 이상해진 건 아닐지. 하지만 석주는 거짓말할 사람이 아니라는 데는 모두 동의했다. 무덤 앞에 도착하자 석주는 삽을 들었다. 아버지께 불효를 용서해달라 빌며 하지만 분명 소리를 들었으니 확인하겠다고 마음속으로 다짐했다. 떨리는 손으로 흙을 파기 시작했다. 한 삽, 두 삽. 사람들도 함께 도왔다. 얼마 지나지 않아 관이 드러났다. 이장이 중얼거렸다. 석주는 관 위의 흙을 조심스럽게 제거했다. 그리고 관 뚜껑에 손을 댔다. 사람들은 숨을 죽였다. 석주가 천천히 관 뚜껑을 들어 올렸다. 그 순간 관 안에서 희미한 신음소리가 들려왔다. 사람들은 비명을 질렀다. 믿을 수 없다는 표정들이었다. 석주는 그 자리에 주저앉았다. 관 안에는 아버지가 누워 있었다. 하지만 시신이 아니었다. 아버지의 입술이 미세하게 떨리고 있었고 손가락이 희미하게 움직이고 있었다. 석주는 믿을 수 없다는 표정으로 아버지를 바라보았다. 3년 전 분명히 숨이 끊어졌던 아버지. 그런데 지금 아버지는 살아 있었다. 이장이 외쳤다. 사람들은 황급히 관 주변으로 달려들었다. 석주는 떨리는 손으로 아버지의 손을 잡았다. 아버지의 손은 차가웠다. 하지만 분명 미세한 온기가 느껴졌다. 맥박도 희미하게 남아 뛰고 있었다. 이장도 믿을 수 없다는 표정이었다. 3년 전 분명 돌아가셨는데 숨도 끊어지고 맥박도 사라졌는데 어찌 된 일인지 이해할 수 없었다. 마을의 한 노인이 무릎을 쳤다. 이건 가사자스라는 것이었다. 죽은 것처럼 보이지만 실은 살아있는 상태. 옛날 의원이 말하길 아주 드물게 이런 일이 일어난다고 했다. 그렇다면 지금까지 3년 동안 아버지는 극도로 생명력이 약해진 상태에서 그대로 관 속에 계셨던 것이었다. 움직이지도 못하고 소리도 제대로 내지 못한 채로. 사람들은 소름이 돋았다. 살아있는 채로 관 속에 갇혀 3년을 보낸다는 것. 상상만 해도 끔찍한 일이었다. 이장의 지시에 사람들이 움직였다. 조심스럽게 아버지를 관에서 꺼내 평평한 곳에 눕혔다. 석주는 아버지의 얼굴을 살폈다. 피부는 창백했고 뼈만 앙상하게 남아 있었다. 3년간 아무것도 먹지 못한 탓이었다. 하지만 가슴은 희미하게 오르락내리락 하고 있었다. 누군가 물을 떠왔다. 석주는 조심스럽게 아버지의 입술을 적셨다. 처음에는 반응이 없었다. 하지만 몇 차례 반복하자 아버지의 목구멍이 미세하게 움직였다. 물을 삼킨 것이었다. 석주의 눈에서 눈물이 쏟아졌다. 기쁨의 눈물이었다. 3년간 죽은 줄 알았던 아버지가 살아 계셨다. 이보다 더 큰 기적이 어디 있겠는가. 사람들은 즉시 아버지를 들것에 태워 마을로 옮겼다. 석주는 아버지의 손을 꼭 붙잡은 채 한시도 떨어지지 않았다. 마을로 돌아온 후 인근 읍내의 의원이 급히 달려왔다. 의원은 아버지의 맥을 짚고 눈동자를 살피고 가슴에 귀를 댔다. 한참을 진찰하던 의원이 고개를 끄덕였다. 기이한 일이었다. 생명의 불씨가 아직 남아 있었다. 극도로 약하지만 살릴 수 있을 것 같다는 판단이었다. 석주는 의원의 손을 붙잡았다. 의원은 쉽지 않을 거라 했다. 3년간 아무것도 먹지 못했으니 몸의 기운이 바닥난 상태였다. 조금씩, 아주 조금씩 음식을 들여야 하고
약도 꾸준히 복용해야 한다고 했다. 석주는 무엇이든 하겠다는 각오였다. 의원은 석주의 효심이 하늘을 감동시킨 것이라 말했다. 이제부터가 진짜 시작이니 마음을 단단히 먹으라고 당부했다. 의원은 약을 지어 주었다. 석주는 그날부터 아버지를 간호하는데 모든 정성을 쏟았다. 1시간마다 물을 적셔드리고 하루에 서너 차례 미음을 조금씩 떠먹였다. 밤에는 아버지 옆에서 잠을 자며 호흡을 살폈다. 조금이라도 이상이 생기면 즉시 의원을 불렀다. 며칠이 지나자 아버지의 입술에 조금씩 색이 돌아왔다. 일주일이 지나자 아버지의 눈꺼풀이 미세하게 떨렸다. 보름이 지나자 아버지가 희미하게 눈을 떴다. 석주는 그 순간을 평생 잊을 수 없었다. 아버지의 눈동자가 자신을 바라보고 있었다. 흐릿했지만 분명 살아있는 사람의 눈빛이었다. 석주는 아버지의 손을 꼭 잡고 울었다. 아버지의 입술이 천천히 움직였다. 목소리는 거의 들리지 않을 정도로 작았지만 석주에게는 세상 어떤 소리보다 크게 들렸다. 석주는 자신이 여기 있다고, 아버지가 살아 계시다고 되뇌었다. 아버지의 눈에서 눈물 한 방울이 흘러내렸다. 석주는 그 눈물을 손으로 닦아드렸다. 한 달이 지나자 아버지는 조금씩 말을 할 수 있게 되었다. 2달이 지나자 스스로 물을 마실 수 있게 되었다. 3달이 지나자 혼자 앉아 있을 수 있게 되었다. 회복의 속도는 느렸지만 분명한 진전이 있었다. 마을 사람들은 이를 두고 효자의 기적이라 불렀다. 석주의 3년 심요살이가 하늘을 감동시켰다는 것이었다. 그렇지 않고서야 어떻게 3년간 관 속에 계시다가 살아나실 수 있겠느냐는 것이었다. 효자의 정성이 아버지를 다시 살려낸 것이라 여겼다. 소문은 인근 고을로 퍼져나갔고 심지어 관아의 사또도 이 이야기를 듣고 감탄했다고 전해졌다. 하지만 석주는 그런 것에 관심이 없었다. 그에게 중요한 것은 오직 하나. 아버지가 살아 계시다는 것. 그것만으로 충분했다. 어느 날 저녁, 아버지가 석주를 불렀다. 아버지의 목소리는 여전히 약했지만 예전보다 훨씬 또렷했다. 석주는 아버지의 옆에 앉았다. 아버지는 천천히 입을 열었다. 그 어둠 속에서 많은 것을 보았노라고. 석주는 고개를 갸우뚱했다. 어둠 속에서 많은 것을 보았다니. 아버지는 천천히 고개를 끄덕였다. 관 속에 있던 3년 동안 움직일 수도 소리를 낼 수도 없었다고 했다. 눈도 뜰 수 없었고 그저 희미한 의식만 남아 있었다고. 석주는 숨을 죽이고 아버지의 말을 들었다. 처음에는 자신이 죽었다고 생각했다고 했다. 저승으로 가는 길인 줄 알았다고. 하지만 시간이 지나면서 깨달았다고 했다. 자신은 아직 살아있구나. 다만 몸을 움직일 수 없을 뿐이구나. 그때의 고통은 말로 표현할 수 없다고 했다. 살아있지만 죽은 것과 다름없는 상태. 어둠만이 가득한 곳에서 시간이 얼마나 흘렀는지도 모른 채 그저 기다리기만 했다고. 석주의 가슴이 찢어지는 것 같았다. 아버지가 그런 고통을 겪고 계셨다니. 하지만 아버지는 그 어둠 속에서 석주의 목소리를 들었다고 했다. 매일 아침, 매일 저녁 석주가 무덤 앞에서 우는 소리가 들렸다고. 아버지를 부르는 석주의 목소리가 그 어둠을 뚫고 들려왔다고. 아버지의 눈에 다시 눈물이 고였다. 그 목소리가 자신을 살아있게 했다고. 석주가 부르는 그 간절함이 자신으로 하여금 포기하지 않게 만들었다고.
아직 죽으면 안 된다고 석주가 저렇게 슬퍼하는데 진짜 죽으면 안 된다고 생각했다고. 석주는 참았던 눈물을 터뜨렸다. 아버지는 석주의 효심이 자신을 살린 것이라 했다. 석주가 3년 동안 무덤 앞을 지키지 않았다면, 매일 곡을 하지 않았다면 자신은 진짜 죽었을 거라고. 석주의 목소리가 들리지 않았다면 그 어둠 속에서 희망을 잃고 말았을 거라고. 아버지는 석주의 손을 꼭 잡았다. 고맙다고 석주가 있어서 자신이 다시 살 수 있었다고. 석주는 자신이 해야 할 일을 했을 뿐이라 답했다. 아버지는 고개를 저었다. 세상에 자식이 많지만 석주처럼 3년 심요살이를 하는 자식은 드물다고. 석주는 진정한 효자라고. 두 사람은 한참을 말없이 손을 잡고 있었다. 세월이 흘렀다. 아버지는 놀랍게도 거의 완전히 회복했다. 비록 예전처럼 밭일을 할 수는 없었지만 집 안에서 걸어 다니고 식사도 스스로 할 수 있게 되었다. 석주는 아버지와 함께하는 하루하루가 기적처럼 느껴졌다. 죽었다고 생각했던 아버지와 다시 밥을 먹고, 다시 이야기를 나누고, 다시 웃을 수 있다는 것. 이보다 더한 행복이 있을까? 어느 날 아버지가 석주를 마루로 불렀다. 석주는 아버지 옆에 앉았다. 해가 서산으로 넘어가고 있었다. 아버지는 이제 석주도 장가를 가야 하지 않겠냐고 했다. 석주는 그런 건 천천히 생각해도 된다고 했다. 아버지는 고개를 저었다. 석주의 나이가 벌써 30이 다 되지 않았냐고. 이제는 가정을 꾸려야 할 때라고 했다. 석주가 망설이자 아버지는 말을 이어갔다. 자신은 이미 죽었다가 다시 살아난 사람이라고. 하늘이 자신에게 다시 살 기회를 준 것은 아마도 석주에게 하지 못한 말을 하라는 뜻인 것 같다고. 아버지는 석주를 바라보았다. 석주는 훌륭한 사람이라고, 효자이고 성실하고 마음이 바르다고. 그런 석주가 좋은 짝을 만나 행복한 가정을 꾸렸으면 좋겠다고. 그리고 또 하나, 아버지는 석주가 그저 효자로만 살지 않았으면 좋겠다고 했다. 석주는 고개를 갸우뚱했다. 효도는 중요하지만 그것만이 인생의 전부는 아니라고 했다. 석주에게도 꿈이 있을 것이고 하고 싶은 일이 있을 거라고. 그것을 찾아서 그것을 위해 살라고. 아버지는 석주가 자신을 위해 희생한 지난 3년이 자랑스럽기도 하지만 한편으론 미안하다고 했다. 석주의 젊음을 무덤 앞에서 보냈으니 말이다. 이제는 석주 자신의 인생을 살라고. 아버지가 석주를 다시 보게 된 것은 석주에게 이 말을 하기 위함인지도 모르겠다고. 아버지는 석주에게 약속하라고 했다. 행복하게 살겠다고. 아버지는 석주가 행복한 것을 보는 것이 가장 큰 기쁨이라고. 석주는 고개를 끄덕였다. 약속하겠다고. 그날 밤 석주는 오랜만에 편안한 잠을 잤다. 그리고 그로부터 얼마 후 마을의 중매쟁이 할머니가 좋은 혼처를 소개해 주었다. 인근 마을의 선량한 처녀였다. 석주는 아버지의 허락을 받아 혼례를 올렸고 아버지는 아들의 혼례를 보며 환하게 웃었다. 세월은 다시 흘러 석주에게는 자식이 태어났다. 아버지는 손자를 보며 눈물을 흘렸다. 자신이 손자를 보다니 그것은 기적이었다. 죽었다가 다시 살아나 손자까지 보게 된 것. 하늘이 내린 축복이었다. 석주는 아버지와 함께 농사를 지었다. 비록 아버지는 힘든 일은 할 수 없었지만 곁에서 조언을 해주고 손자를 돌봐주었다. 그리고 가끔 석주에게 말했다.
세상을 살다 보면 힘든 일도 많고 억울한 일도 많지만 하늘은 사람이 어떻게 사는지 그 마음이 어떤지 지켜보고 있다고. 그러니 바르게 살라고, 남에게 부끄럽지 않게 살라고. 석주는 그 말을 들을 때마다 어린 시절 아버지가 했던 말이 떠올랐다. 똑같은 말이었다. 아버지는 변하지 않았다. 죽음의 문턱을 넘었다 왔어도, 3년간 어둠 속에 갇혀 있었어도, 아버지는 여전히 그 아버지였다. 그로부터 몇 년 후, 아버지는 편안히 눈을 감았다. 이번에는 진짜 돌아가신 것이었다. 석주는 슬펐지만 예전처럼 무너지지는 않았다. 아버지와 함께한 마지막 시간들이 있었기 때문이다. 하지 못한 말을 나누고, 보지 못한 것을 보고, 주지 못한 사랑을 주고받았기 때문이다. 장례를 치른 후, 석주는 아버지의 무덤 앞에 섰다. 이제는 정말 가시는 것이라고, 이번에는 자신이 아버지를 다시 깨우지 못할 것이라고 생각했다. 바람이 불어왔다. 마치 아버지가 대답하는 것 같았다. 하지만 괜찮았다. 아버지께서 자신에게 남겨주신 것이 있었으니까. 바르게 살라는 가르침, 그리고 하늘은 알아준다는 믿음. 석주는 그것을 가슴에 새기고 살아가겠다고 다짐했다. 석주는 무릎을 꿇고 절을 올렸다. 그리고 마지막으로 마음속으로 말했다. 감사하다고, 다시 만나게 해주셔서, 그리고 사랑한다고. 석주는 일어나 돌아섰다. 집으로 가는 길. 그의 걸음은 무겁지 않았다. 슬픔보다는 감사함이 컸다. 아버지와 함께했던 시간들. 그 모든 순간이 축복이었다. 그리고 석주는 알고 있었다. 아버지는 비록 떠났지만 그 가르침은 영원히 자신의 가슴 속에 살아있을 것이라는 것을. 세월이 흘러 석주도 나이가 들었다. 그는 자식들에게 아버지의 이야기를 들려주었다. 할아버지는 죽었다가 다시 살아나신 분이시라고. 그리고 그것은 하늘이 내린 기적이었다고. 효심이 하늘을 감동시킨 것이라고. 자식들은 자신들도 아버지께 효도해야겠다고 했다. 석주는 효도는 거창한 것이 아니라고 가르쳤다. 마음을 다해 부모를 생각하고 진심으로 대하는 것, 그것이 진정한 효도라고. 석주의 자식들은 고개를 끄덕였다. 그리고 그들도 자라서 자식을 낳고 또 그 자식들에게 이 이야기를 전했다. 그렇게 석주와 아버지의 이야기는 대대로 전해 내려가며 사람들에게 효의 의미를 일깨워 주었다. 어느 시대든 어느 곳에서든 진심은 통한다는 것, 하늘은 지켜보고 있다는 것, 그리고 사랑하는 사람을 위한 정성은 기적을 만들어낸다는 것을. 석주의 이야기는 그렇게 오랜 세월을 거쳐 지금까지도 전해지고 있다.